भारत माता की, भारत माता की। भारतीय जनता पार्टी के प्रदेश अध्यक्ष डॉक्टर के लक्ष्मण जी, प्रदेश संसदीय चुनाव प्रभारी श्रीमान अरविंद लिंबावली जी, सांसद एवं पूर्व केंद्रीय मंत्री, हम सबके वरिष्ठ नेता श्री बंडारू लक्ष्मण दत्तात्रेय जी, महबूब नगर से भाजपा के उम्मीदवार श्रीमती डीके अरुणा, नगर कुरनूल से भाजपा की उम्मीदवारी कुमारी बंगारू श्रुति, मक्थल से भाजपा के उम्मीदवार श्रीमान बी कोंडैया, जतचेरल से भाजपा के उम्मीदवार श्रीमान मधुसूदन यादव, शाद नगर से भाजपा के उम्मीदवार श्रीमान एन श्रीवर्धन रेड्डी, अचामपेट से भाजपा के उम्मीदवार श्रीमान एम मल्लेश्वर, कोल्हापुर से भाजपा के उम्मीदवार श्रीमान सुधाकर राव, देवरा कदरा से भाजपा के उम्मीदवार श्रीमान इग्नी नरसिम्हुल्लो, गदवल से भाजपा के उम्मीदवार श्रीमान वेंकटाद्री रेड्डी, नगर कुन्नूर से भाजपा के उम्मीदवार श्रीमान दिलीपाचारी, पाना पार्थी से भाजपा के उम्मीदवार श्रीमान कोथा अमरेंद्र रेड्डी। मेरे प्यारे भाई और बहनों, आज मुझे खुशी हुई कि मेरा पुराना साथी जितेंद्र मेरे साथ मंच पे है। कसर जीव लेना पलामरो प्रजलांदिरी की ना नमस्तो मांजलो, ये आदि कवियों पालाकुर की सोमन्ना की भूमि है, ये बम्मेरा पोथाना की भूमि है, ये महान कवि गौण बुद्ध की भूमि है, यहां के सपूत सुरावरम प्रताप रेड्डी, गड़िया राम रामकृष्ण शर्मा और कपिल भाई लिंगमूर्ति ने अपनी लेखनी से समाज को दिशा दिखाई है। ऐसी तमाम विभूतियों को आज मैं इस पवित्र मंच से प्रणाम करता हूं। भाषांतर की जरूरत नहीं है, हिंदी चलेगा, ट्रांसलेशन अवसर लेगा ना, तेलुगु अवसरमा, हिंदी नड़स्तुंदि कदा। आपका हुक्म हमारे सर आंखों पर। साथियों, आपका ये चौकीदार आज आपका आशीर्वाद लेने फिर एक बार आपके बीच आया है। आपके आशीर्वाद से, आपके सहयोग से मैंने 5 साल तक सरकार चलाई है। बहुत ईमानदारी से, निष्ठापूर्वक चलाने का मैंने पूरा प्रयास किया है, दिन रात एक किया है कि आपका जीवन आसान हो, आपके जीवन की दिक्कतें कम हो। मुझ पर विरोधियों द्वारा हुए तमाम हमलों के बीच
गाली गलौज के बीच आपके आशीर्वाद ने ही मुझे संभाले रखा। अपने संकल्प से रत्ती भर भी डिगने नहीं दिया। भाइयों और बहनों, आपने कांग्रेस और दूसरों के अनेक वर्षों का शासन देखा है और इस चौकीदार के 60 महीने भी देखे हैं। विकास के ऐसे अनेक काम इन 60 महीनों में किए गए हैं जो दशकों से अटके और लटके पड़े थे। अभी भी अनेक ऐसे काम हैं जिनको आगे बढ़ाने के लिए पुरजोश काम चालू है। साफ सफाई हो, टॉयलेट का निर्माण हो, ऐसी बहुत बुनियादी मामले से लेकर के अंतरिक्ष में सैटेलाइट को नष्ट करने वाली मिसाइल के परीक्षण तक जैसे अनेक फैसले आपके चौकीदार ने लिए हैं। आपके आशीर्वाद ने ही मुझे सारे दबावों को सहने की एक अद्भुत शक्ति दी। यही वजह है कि मैं निर्णय लेने वाली सरकार चला पाया। देश की रक्षा और सुरक्षा से लेकर माताओं और बहनों और किसान कामगार तक की सुरक्षा के लिए बड़े फैसले लेने में हमने कभी कोई कसर नहीं छोड़ी। अब इस 11 अप्रैल को आप सभी सिर्फ एक सांसद चुनने वाले नहीं हैं, सिर्फ एक प्रधानमंत्री के लिए वोट डालने वाले नहीं हैं, लेकिन आप नए भारत के लिए वोट डालेंगे जो तेलंगाना के एक एक जन की आकांक्षाओं के अनुरूप होगा। साथियों, आज मैं कह सकता हूं कि दुनिया भारत की बुलंद आवाज को आज पूरी दुनिया सुन रही है। हमारे बढ़ते सामर्थ्य को आज दुनिया पहचान रही है। हमारी प्रतिभा और हमारे आत्मविश्वास को दुनिया भली भांति समझ रही है। अगले 5 वर्षों में भारत का यही गौरवगान, यही कीर्ति, यही यश नए भारत के संकल्प में हमें सबने मिलकर के ढालना है। साथियों, बीते 5 वर्षों में देश के एक छोटे से इलाके को छोड़ दें तो बाकी हिस्से में धमाकों की खबर अतीत हो गई है। पहले आए दिन बम धमाके होते थे कि नहीं होते थे? मैं जरा आपसे पूछना चाहता हूं, मुझे पता चले आप हिंदी समझ पा रहे नहीं समझ पा रहे। पहले आए दिन हिंदुस्तान के अलग अलग कोने में बम धमाके होते थे कि नहीं होते थे? निर्दोष लोग मरते थे कि नहीं मरते थे? आतंकवादियों का जुल्म चारों तरफ छाया था कि नहीं छाया था? 5 साल हो गए, अब उसको कश्मीर के कोने में दबोच करके रखा है। बाहर निकलने का अगर कोई कोशिश करे तो उसको वही जवाब मिल जाता है। अब माताएं, बहनें, व्यापारी, उद्यमी, बच्चे, बुजुर्ग, किसान, कामगार, हर कोई बिना भय के
अपनी जिंदगी के निर्णय कर रहा है, आगे बढ़ रहा है, क्योंकि चौकीदार चौकन्ना है। ऐसा सिर्फ इसलिए संभव हुआ है क्योंकि अब तुष्टिकरण के लिए आतंकियों की जात पात, पंथ मत, संप्रदाय ये अब नहीं देखा जाता है। आतंकियों के मददगारों पर शिकंजा कसा जाता है और सीमा पार जाकर भी आतंकी अड्डों को नष्ट करने का साहस आज भारत दिखाता है। यही नई पहचान नए भारत को ऊर्जा देती है। चाहिए जितना मैंने बोला उतना बोल दीजिए। मित्रारा वो हाथ में रखो कागज। मित्रारा స్వయంగా 5 సంవత్సరాలుగా ఈ దేశానికి కాపలదారుగా ఉంటూ ఈ దేశం యొక్క రక్షణ సమగ్రత మాత్రమే కాకుండా దేశ ప్రజల యొక్క సంక్షేమము అభివృద్ధి కోసం పాటుపడితే వ్యక్తిగతంగా అనేక రకాలుగా నా మీద విమర్శలు చేసినప్పటికీ మీ అందరి యొక్క కాపలదారుగా చౌకీదారుగా నేను స్పష్టంగా వెనకంజ వేయకుండా ఈ దేశం కోసం ఒకసారి మీరు గమనించండి గతంలో ఉగ్రవాద కార్యకలాపాలు తీవ్రవాద కార్యకలాపాలు ఏ విధమైనటువంటి దౌర్జన్యాలు అవినీతి అక్రమాలు జరిగాయో అవన్నీ కూడా అరికట్టబడ్డాయా లేదా అని నేను సూటిగా అడుగుతూ ఉన్నాను కాబట్టి వచ్చే 5 సంవత్సరాలు మీ భవిష్యత్తు మరి ఒక నవ భారత నిర్మాణం కోసం దోహదపడాలంటే మీరు నరేంద్ర మోడీగా ప్రధానమంత్రిగా ఓటు కాదు ఈ దేశం కోసం ఓటు వేయాలి నవభారత నిర్మాణం కోసం ఓటు వేయాలి అదే నా యొక్క విన్నపం అని చెప్పి ఈ సందర్భంగా తెలియజేస్తా ఉన్నాను భాయ్యోర్ బహనో సురక్ష సమృద్ధి ఆర్ సమ్మాన్ యహీ హమారే వికాస్ కే మోడల్ కే अहम पहलू है। दूसरी तरफ कौन है? दूसरी तरफ नेता तय नहीं, नीति है नहीं, और इनकी नियत से तो देश भली भांति परिचित है। सिर्फ अपने परिवारों के लिए सोचने वाले ये लोग गरीब, दलित, वंचित, पीड़ित, शोषित का भला कभी नहीं कर सकते। मित्रलारा, ఒక వైపు మేము దేశ ప్రజల యొక్క రక్షణ కోసము గౌరవం కోసము వారి సమ్మానం కోసము మేము పాటుపడతా ఉంటే మరోవైపు ప్రత్యర్థి వాళ్ళు వారు ఎటువంటి నాయకుడెవరో తెలియదు వాళ్ళ విధానం ఏమిటో తెలియదు వారు భవిష్యత్తులో ఏం చేస్తామో తెలియదు అంతే కాదు కేవలం వాళ్ళ స్వప్రయోజనాల కోసం వారి కుటుంబ ప్రయోజనాల కోసం మాత్రమే దళితులను వెనుకబడ్డ వర్గాలను అన్ని వర్గాల ప్రజలను వంచిస్తూ మోసం చేస్తూ దగా చేస్తూ స్వార్థపూరిత రాజకీయాలు నడుపుతున్నటువంటి వారైతే ఇటువైపు మేము నిజాయితీగా నిబద్ధతతో ఈ దేశం కోసం పనిచేస్తున్నటువంటి నాయకులం మేము సాథియో विधानसभा चुनाव में आपने जनादेश दिया लेकिन यहां क्या हो रहा है ये देश देख रहा है। चुनाव कराने की जितनी जल्दी दिखाई उतनी ही देरी मंत्रिमंडल के गठन में लगाई। हो सकता है इसका कारण भी कोई ज्योतिषी रहा होगा।
మిత్రులారా, మొన్న అసెంబ్లీ ఎన్నికలు రాష్ట్రంలో జరిగినాయి. ఎందుకు ముందస్తు ఎన్నికలు పోయినారంటే దానికి ఒక స్పష్టత లేదు. తీర్పునిచ్చారు, ఫలితాలు ఇచ్చారు, కానీ ఎంత ముందస్తు ఎన్నికలు తొందరపాటుగా పోయినారో, కానీ మంత్రివర్గం కూర్పు మాత్రము వారికి 3 నెలలు పట్టింది ఆ మంత్రివర్గాన్ని ఏర్పాటు చేయడానికి. అంతేకాదు, ఏ జ్యోతిష్యుడు చెప్తే ముందస్తు ఎన్నికలు పోయినారో ఈ రాష్ట్ర ప్రజానికము ఒకసారి గమనించాల్సిందిగా మీతో కోరుతా ఉన్నాను. జ్యోతిషికి సలహా పర్ లంబే సమయ తక్ రాజ్య కా కామ్ ఠప్ హో గయా. జ్యోతిష్యుని యొక్క సలహా మేరకు చాలా కాలం వరకు ఎటువంటి నిర్ణయాలు లేకుండా, ప్రభుత్వం లేకుండా, మంత్రివర్గం లేకుండా ఏ రకంగా రాష్ట్ర ప్రజలు గాలి కొదిలేశారో ఈ తెలంగాణలో మీరు చూశారు. ఆప్ ముజే బతాయే, దో తిన్ మహీనే పెహలే విధానసభా కా చునావ్ కర్వాయా. అగర్ యహీ చునావ్ ఇస్ లోక్సభా కే సాథ్ కరాతే తో ఇత్నా సారా ఖర్చా జో తెలంగాణా కీ జనతా కే సర్ పే పడా, అరబో ఖర్బో కా ఖర్చా హువా, వో బచ్ జాతా కే నహీ బచ్ జాతా, దోనో చునావ్ సాథ్ హోతే కే నహీ హోతే. మిత్రులారా, ఒకసారి గమనించండి, 3 నెలల కింద జరిగిన ఎన్నికలు అసెంబ్లీ ఎన్నికలు, అదే అసెంబ్లీ ఎన్నికలు కనుక యథావిధిగా ఇప్పుడు లోక్సభ ఎన్నికలతో జరిగి ఉన్నట్టయితే ఇన్ని 100,000 కోట్ల రూపాయలు ఖర్చు అయ్యి ఉండేదా? ఈ ప్రజాధనం దుర్వినియోగం అయ్యి ఉండేదా? ఇది కేవలము ఎవరి మీద భారం పడుతూ ఉన్నది? ముందస్తు ఎన్నికలు పోవడానికి, ఇవాళ పార్లమెంట్ ఎన్నికల ముందు నుంచి తప్పించుకోవడానికి ఇది కారణం కాదా అని చెప్పి అడుగుతా ఉన్నాను. उस समय भी किसी ज्योतिषी ने कहा कि विधानसभा जीतनी है तो थोड़ा जल्दी चुनाव करवा लो, वरना अप्रैल मई महीने में अगर लोकसभा के साथ चुनाव कराओगे तो मोदी के स्टार इतने चमक रहे हैं, इतने चमक रहे हैं कि लोकसभा के साथ तुम्हारा तेलंगाना में तुम्हारी विधानसभा भी डूब जाएगी. और इसलिए उन्होंने ये ज्योतिष की सलाह पर 2 चुनाव अलग किए. उनको भी मालूम है कि लोकसभा में अप्रैल मई का समय ऐसा है कि मोदी का सितारा चमकने वाला है. उससे बचने के लिए उन्होंने विधानसभा के चुनाव अलग कर दिए. ज्योतिष ने सलाह मेरे को और चाला स्पष्ट का చెప్పారు. మీరు గనక యదావిధిగా పార్లమెంట్ ఎన్నికలతో పాటు మేలో జరిపినట్టయితే మే మాసంలో మీ జాతకం బాగాలేదు, పైపెచ్చు నరేంద్ర మోడీ గారి జాతకం మే మాసంలో బ్రహ్మాండంగా ఉన్నది, దూచుకుపోతూ ఉన్నది. వారి ముందు మీరు నిలబలేరు, వారి దాటికి తట్టుకోలేరు, వారు రోజు రోజుకు దేదీప్యమానంగా వెలిగిపోతూ ఉన్నారు. కాబట్టి వారి నుంచి తప్పించుకోవాలంటే లోక్సభ ఎన్నికలతో కాదు, ముందస్తుగా వెళ్ళమని వారిచ్చిన సలహా మేరకు 3 నెలల ముందే మనం కేసీఆర్ గారు ఎన్నికలకు పోవడం జరిగింది. ఆప్ ముజే బతాయే, తెలంగాణ కా భవిష్ తెలంగాణ కి జనతా తయ కరేగీ కి జ్యోతిష్ తయ కరేగా? మిత్రులారా, ఒక్కసారి మీరు ఆలోచన చేయండి, మన తెలంగాణ ప్రజల భవిష్యత్తు తెలంగాణ ప్రజలు నిర్ధారించాలా, ఒక జ్యోతిష్యుడు నిర్ణయించాలా? ఒక్కసారి ఆలోచన చేసుకోండి, తెలుసుకోండి అని చెప్పి కోరుతా ఉన్నాను. उनके हिसाब से अप्रैल मई मई का महीना ऐसा है कि अब उनकी पार्टी का बचना मुश्किल हो गया है. वारी का सलाह मेरे को चूसने देते अप्रैल मासम लो आ टीआरएस पार्टी कूड़ा मुक्क चक्कले प्रमादम उंदी, अस्तित्वानिके प्रमादम उंदी. కాబట్టి ముందుకు వెళ్ళమని ఇచ్చినటువంటి సలహా మేరకే ఎన్నికలు పోయినట్టు విషయాన్ని గమనిస్తూ ఉన్నాము. ఆర్ ఇసలే మే తెలంగాణ కే భాయో బహనో కో నిమంత్రణ దేతా హూ కి మజబూత్ భారత్ కే లియే
आपके लिए राजनीति कर మిత్రులారా ప్రజల కోసం సేవ చేస్తామనేటువంటి ఆలోచన కాకుండా వారి స్వార్థపరమైన రాజకీయాల కోసం నడిపినటువంటి ఆ కాంగ్రెస్ మీ అందరికీ తెలుసు దశాబ్దాలుగా ఎవరి కోసం పనిచేశారు ఎవరి మేలు కోసం పనిచేశారు వారసత్వ రాజకీయాలు నడిపినటువంటి కాంగ్రెస్ పార్టీ ఒకవైపు అయితే వారి పంతాలోనే వారి అడుగు జాడల్లోనే ఎక్కువ కాలం నడిచినటువంటి ప్రస్తుత మన నాయకులు అధికార పార్టీ నాయకులు ఈ దొందు దొందే ఒక కూటి పక్షిలే టిఆర్ఎస్ వేరు కాదు కాంగ్రెస్ వేరు కాదు ఈ రెండు కూడా ప్రజల కోసము ప్రాంతం కోసము దేశం కోసం కాదు వాళ్ళ కుటుంబం కోసం పనిచేసేటువంటి నాయకులు వీరందరూ కూడా ఆజ్ సాఫ్ నజర్ ఆ రహా హై ఈ లోగో కి సేవా కర్నే వాలే లోగ్ సమర్పిత జీవన్ జీనే వాలే లోగ్ कैसे कांग्रेस को अलविदा कह रहे हैं। तमाम घोटालों की वजह से सवालों से गिरी कांग्रेस जब देश के वीर जवानों के सामर्थ्य पर सवाल उठाती है सपूत के बजाय सबूत की चिंता करती दिखती है तो भी आप समझ सकते हैं कि कांग्रेस किस स्तर पर पहुंच गई है। मित्रलारा देशव्याप्तंगा कूडा అందరికీ కూడా ఒక స్పష్టత వస్తూ ఉన్నది కాంగ్రెస్ యొక్క నీతి మాలిన రాజకీయాలు ఏ రకంగా అవినీతి కుంభకోణాలు పెట్టింది పేరైన కాంగ్రెస్ ప్రజలు ఇప్పుడే ఆ కాంగ్రెస్ పార్టీకి గుడ్ బై చెప్తా ఉన్నారు కాంగ్రెస్ పార్టీని తిరస్కరిస్తూ ఉన్నారు అంతేకాదు ఏ స్థాయికి దిగజారంటే ఈరోజు మన దేశ సైనికులు ఎవరైతే తమ కుటుంబాలు లెక్క చేయకుండా ఎక్కడైతే హిమాలయ పర్వతాల్లో దేశ సరిహద్దుల్లో కాపలా కాస్తున్నటువంటి వారు మన వైమానిక దళం చేస్తున్న మెరుపు దాడులను కూడా నిస్సిగ్గుగా ఆధారాలు ఉన్నాయా రుజువులు ఉన్నాయా మీరు దాడి చేశారా ఉగ్రవాదులు చనిపోయారా శిబిరాలు కూల్చారని చెప్పి అడిగే స్థితికి ఈ కాంగ్రెస్ వాళ్ళు వచ్చారంటే కాంగ్రెస్ ఏ స్థాయికి దిగజాడు రాజకీయాలు చేస్తుందో ఒక్కసారి అర్థం చేసుకోవాల్సిందిగా నీతో కోరుతా ఉన్నాను. మహబూబ్ నగర్ केसीआर के लिए तो बहुत भाग्यशाली रहा, तब तेलंगाना का निर्माण हुआ तो वो यहीं के सांसद थे, राज बनते ही वो यहां के पहले मुख्यमंत्री भी बन गए, केसीआर के उनके पूरे परिवार के मामा भतीजा चाचा भांजा हर कोने में हरेक का भाग्य खुल गए। लेकिन महबूब नगर के मेरे प्यारे भाइयों बहनों, आपका भाग्य खुला क्या? पालमूरु मित्रलारा प्रजलारा ई महबूब नगर एवरिकी मेल जरिगिंदंटे ई महबूब नगर प्रजल वल्ल अदि केसीआर गारिकी मात्रमे। एंदुकंटे आ तेलंगाण उद्यमंलो नम्मी మీరు కేసీఆర్ గారిని ఇక్కడ ఎంపీ చేసి గెలిపిస్తే వారు నిజంగా కేసీఆర్ గారు పాలమూరు బిడ్డలకు ప్రజలకు ఏమైనా మేలు చేశారంటే లేదు, కానీ చేసింది ఎవరికంటే వాళ్ళ కుటుంబానికి కొడుకు బిడ్డ అల్లుడు అందరికీ ఈ తెలంగాణ పేరు మీద పాలమూరు ప్రజలు ఇచ్చిన తీర్పు మీద వారు ఎంపీ అయినారు ముఖ్యమంత్రి అయినారు, కానీ ఈ పాలమూరు బిడ్డలకు ఏమీ న్యాయం చేయలేదు విషయాన్ని కూడా ఈ సందర్భంగా నేను మీకు తెలియజేస్తా ఉన్నాను। आप मुझे बताइए वो आपको भूल गए हैं कि नहीं भूल गए हैं, आपको अपने नसीब पर छोड़ दिया है कि नहीं छोड़ दिया है, अपने परिवार की राजनीति अपने परिवार के लिए उन्होंने आपको भी नीचे उड़ी गिराया है कि नहीं गिराया है। ఒక్కసారి మీరు ఆలోచన చేయండి, కేసీఆర్ గారు మిమ్మల్ని కూడా గాలికి వదిలేసి పోయింది వాస్తవమా కాదా? అంతేకాదు కేసీఆర్ గారు వాళ్ళ కుటుంబ ప్రయోజనాల కోసం మాత్రమే పనిచేస్తున్నారా లేదా మీరందరూ కూడా ఒకసారి ఆలోచన చేయండి। ఇవాళ కేసీఆర్ గారు మన జిల్లాను ప్రాంతాన్ని గాలి కొదిలేసి తన స్వార్థమైన రాజకీయాల కోసం కొడుకు బిడ్డ అల్లుడు కుటుంబాని కోసం మేలు జరుగుతున్నటువంటి విషయం వాస్తవమా కాదా?
గెలిపించిన వాళ్ళను దగా చేసి మోసం చేసింది వాస్తవం కాదా అని మీ అందరిని అడుగుతా ఉన్నాను. ఆయూర్ బహనో, కేసీఆర్ వంశవాద్ కి రాజనీతి और तुष्टीकरण की राजनीति का एक चेहरा है. टीआरएस और एमआईएम का गठबंधन तेलंगाना के फायदे के लिए नहीं, अपने फायदे के लिए किया गया है. भारत माता का अपमान करने वालों और संविधान को ताक पर रखकर आरक्षण की बात करने वालों का ये घालमेल सिर्फ वोट बैंक की चिंता कर सकता है, तेलंगाना की कभी नहीं कर सकता. मित्रलारा, केसीआर गारु कुटुंब राजकीयालु वंशपारंपार्य राजकीयालु नडुपुतू इवाल संतुष्टिकरण विधानालु ये रकंगा मतं पेरु मीद राजकीयालु नडिपेटुवंटि मतोन्माद मजलिस् पार्टी టిఆర్ఎస్ పార్టీ ఇద్దరు చేతులు కలుపుతూ చట్టపట్టాలు వేసుకుంటూ ఏ రకంగా వీరు చేసే పనులు ఇవాళ రాజ్యాంగ విరుద్ధమైన చర్యలు, అది తెలంగాణ కోసమా వారి ఓటు బ్యాంక్ రాజకీయాల కోసమా ఒకసారి ఆలోచన చేయండి. రాజ్యాంగంలో లేనటువంటి ముస్లిం రిజర్వేషన్లను పదే పదే కేసీఆర్ గారు ప్రస్తావిస్తున్నారంటే ఎవరి మేలు కోసం? తెలంగాణ మేలు కోసమా? తన మేలు కోసమా? తన కుటుంబ మేలు కోసమా? ఒక్కసారి మీరందరూ కూడా ఆలోచన చేయాల్సిందిగా నేను కోరుతా ఉన్నాను. సాథ్యం, ఏక్ తరఫ్ ఇస్ పాలమూరు క్షేత్ర కి ఉపేక్షా కర్నే వాలే లోగ్ హై, తో దూసరీ తరఫ్ ఆప్కి చింతా కర్నే వాలా एक चौकीदार खड़ा है. पालमूरु प्रजला केंद्र की एनडीए सरकार तेलंगाना के किसानों के लिए, तेलंगाना के नौजवानों के लिए, यहां के विकास के लिए मदद करने के लिए हमेशा आगे रही है. नया एम्स हो, सैनी स्कूल हो, ऐसे अनेक प्रोजेक्ट इस क्षेत्र के लिए स्वीकृत हुए हैं. मित्रलारा, ఈ రోజు పాలమూరు ప్రజలు ఆలోచన చేయండి. పాలమూరు ప్రజలను పూర్తిగా విస్మరించినటువంటి వాళ్ళు ఒక వైపు ఉంటే, ఇవాల పాలమూరు ప్రజల సంక్షేమం కోసం, పాలమూరు యొక్క ప్రాంత అభివృద్ధి కోసం ఈ చౌకీదార్ నరేంద్ర మోడీ మీ వైపు ఉన్నాడని విషయాన్ని ఒకసారి గమనించి, ఎన్డీఏ ప్రభుత్వం ఇక్కడ బీజేపీ పెద్దగా గెలిపించకపోయినప్పటికీ కూడా పూర్తి బాధ్యతగా ఈ రాష్ట్రానికి అనేక నిధులు ఇచ్చాం. ఆల్ ఇండియా ఇన్స్టిట్యూట్ ఆఫ్ మెడికల్ సైన్స్ ఇచ్చాం, సైనిక్ స్కూల్ ఇచ్చాం, ట్రైబల్ యూనివర్సిటీ ఇచ్చాం, నేషనల్ హైవేస్ ఇచ్చాం, అన్ని ఇచ్చాము. కాబట్టి ఎవరు మీ వైపు ఉన్నారు, ఎవరు మిమ్మల్ని విస్మరించారో ఒకసారి ఆలోచన చేయాల్సిన కోరుతా ఉన్నాను. ఆ తెలంగాణమే నేషనల్ హైవే బనానే కా కామ్ और रेल लाइनों के चौड़ीकरण का काम तेजी से चल रहा है. तेलंगाना के लिए रेलवे बजट 2014 से पहले की तुलना में कई गुना बढ़ाया गया है. मित्रलारा, ఈ రోజు ఎన్డీఏ ప్రభుత్వం మా ప్రభుత్వం తెలంగాణ ప్రజల యొక్క అభివృద్ధి కోసం, సంక్షేమం కోసం పెద్దఎత్తున ఈ రోజు నేషనల్ హైవేస్, జాతీయ రహదారులు, తెలంగాణకు అంతకు ముందు జాతీయ రహదారులు అంటే తెలియదు, అటువంటిది వల్ల జాతీయ రహదారుల కంటే మించి తెలంగాణకు ఇచ్చామంటే రైల్వే లైన్లు కూడా ఒకసారి ఆలోచన చేయండి. రైల్వే బడ్జెట్ మరి ఈరోజు 2014 ముందు ఉన్న బడ్జెట్ ఎంత? ఈరోజు 2014 నుంచి ఈ 5 సంవత్సరాల్లో తెలంగాణ రైల్వే లైన్ల కోసం కానీ, రైల్వే అభివృద్ధి కోసం కానీ ఏ మేరకు కేటాయించామో ఒకసారి మీరు ఆలోచన చేయాల్సిందిగా నేను కోరుతా ఉన్నాను. महबूब नगर को मुनराबाद और सिकंदराबाद से जोड़ने के लिए तेजी से पटरियां बिछाई जा रही. सिकंदराबाद महबूबा नगर के रेलवे लाइन का दोहरीकरण किया जा रहा है. मित्रलारा, ఈ రోజు మహబూబ్ నగర్ యొక్క ప్రజల సౌకర్యం కోసము మునిరాబాద్ నుంచి సికింద్రాబాద్, సికింద్రాబాద్ నుంచి మహబూబ్ నగర్ ఈ రకంగా అనేకమైనటువంటి డబ్లింగ్ లైన్లు ఏర్పాటు చేయడమే కాకుండా రైల్వే అభివృద్ధి కోసం పాట పడుతున్న ప్రభుత్వం ఈ ఎన్డీఏ ప్రభుత్వం.
हमने जितना काम किया है वो और अधिक हो सकता था, लेकिन यहां की सरकार ने ध्यान ही नहीं दिया। मेरे बहनों, स्थिति ये है कि जो भी केंद्र सरकार की योजनाएं होती हैं उन पर भी अपना लेबल चिपकाने की महारत यहां की सरकार ने हासिल कर ली है। मित्रलारा, चित्त शुद्धि तोनी मा प्रभुत्वं अनेक विधालुगा ई प्रांत अभिवृद्धि कोसम అనేకమైన కార్యక్రమాలు చేపట్టాం। చాలా సందర్భాల్లో ఈ టిఆర్ఎస్ ప్రభుత్వము రాష్ట్ర ప్రభుత్వము అడ్డుబడ్డది మోకాలేసింది అనుకున్న విధంగా సహాయం చేయలేకపోయింది। మేము ప్రవేశపెట్టే అనేక పథకాలు ఎండే పథకాలు ఇవాల పేరు మార్చి సొమ్మొక్కడిది సోకొక్కడిది మా ఎండే పథకాలు కేసీఆర్ తన పథకాలుగా చెప్పుకుంటూ ఏ రకంగా ప్రచారం చేస్తున్నారో మీరందరూ కూడా ఈ రోజు తెలుసుకుంటా ఉన్నారు। लेकिन कम से कम काम तो हो। हमने देश भर में गरीबों को 1.5 करोड़ पक्के घर दे दिए हैं, लेकिन यहां की सरकार ने कहा था कि हम तो फ्लैट देंगे। भाई, कितनों को फ्लैट मिले? मित्रलारा, सरे पेर मीर చెప్పుకొని మాకు అభ్యంతరం లేదు। తెలంగాణ ప్రజలకు మేలు జరగాలి, పేదలకు న్యాయం జరగాలనే మా తపన। అయితే ఇవాల మేము 50 లక్షల మందికి పేదవాళ్ళకి ఇవాళ ఇల్లు కట్టించాం। మేము తెలంగాణలో కూడా పెద్ద సంఖ్యలో ఇల్లు మంజూరు చేస్తే మాకు మీ ఇల్లు వద్దు, మేము 2 పడకల గదుల ఇల్లు కట్టిస్తామని చెప్పి మభ్యపెట్టి అరచేతుల వైకుంఠం చూపించి ఏ రకంగా ఇవాళ 2 పడకల గదులు అతికిచ్చారో ఒకసారి ఆలోచన చేయండి। దేశంలో 1.5 కోటి మందికి ఇల్లు కట్టిన చరిత్ర ఇది బీజేపీ ఎన్డీఏ ప్రభుత్వం అనేది। ఆయుష్మాన్ భారత్ కే తహత్ देश भर के लगभग 50 करोड़ गरीबों को हर वर्ष 5 लाख रुपए तक का मुफ्त इलाज सुनिश्चित हुआ, लेकिन यहां की सरकार गरीबों को ये लाभ नहीं दे रही। मित्रलारा, पेद प्रजलकु पेद्द जब्बोस्ते इवाला प्राणालु गालिलो कलिसिपोतुन्नायि। अंदुकने ओक विनूत्नमैन बृहत्तरमैन पथकं ఆయుష్మాన్ భారత్ పథకము 10 కోట్ల కుటుంబాలు 50 కోట్ల ప్రజానికానికి మేలు జరిగేటువంటి ప్రతి కుటుంబంలో ఉన్న సభ్యునికి 5 లక్షల రూపాయలు ఉచిత ఆరోగ్య బీమా పథకాన్ని దేశంలో ఏ కార్పొరేట్ వైద్య సంస్థలు కూడా చిక్కిచ చేసుకునే అవకాశం కల్పిస్తే ఈ కేసీఆర్ ప్రభుత్వము ససేమిరా మాకు ఆయుష్మాన్ భారత్ వద్దే వద్దంటున్నది అంటే పేదవాళ్లకు పెద్ద జబ్బులు వస్తే చికిత్స అవసరం లేదనే విధంగా ఈ ప్రభుత్వం వ్యవహరిస్తా ఉన్నది। సాథ్యం, श्रम को सम्मान मिले, वंश और विरासत से ज्यादा काम को मान मिले, इसके लिए आपके इस चौकीदार ने राजनीति की नई सोच देश को देने का प्रयास किया है। मित्रारा, श्रमించి కష్టపడి పనిచేసే వాళ్ళకు న్యాయం జరగాలి, న్యాయమైన గౌరవ వేతనం దక్కాలి, అందుకనే ఇవాళ రాజకీయాలకు కొత్త నిర్వచనం ఇవాల మేము తీసుకొస్తున్నాము। రాజకీయాల కొత్త నిర్వచనము ఈ దేశానికి చౌకీదారుగా కాపలదారుగా ఉన్న మేము ఆ రాజకీయాలను మార్చుతా ఉన్నాము। పేదల సంక్షేమం కోసం తీసుకొచ్చే రాజకీయాలు ఈ రోజు మేము ప్రవేశపెడతా ఉన్నాము। 2014 से पहले हमारी सरकार बनने से पहले देश की 40% आबादी के पास टॉयलेट नहीं था, शौचालय नहीं था। बेटियों को, बहनों को अपमान और दर्द सहना पड़ता था। आज आप सभी के आशीर्वाद से लगभग हर घर को इस चौकीदार ने टॉयलेट से जोड़ने का काम पूरा कर दिया है। मित्रलारा, ఒకసారి గమనించండి, మన మహిళలు ఆడపడుచులు అక్క చెల్లెలు వాట్ల ఆత్మ గౌరవంతో ముడిపడినటువంటి ఏవైతే ఇవాల కనీసమైన మరుగుదొడ్లు 2014 పూర్వము 40% మందికే ఇవి అందుబాటులో ఉంటే మన యొక్క ఆడపడుచుల ఆత్మ గౌరవాన్ని కాపాడడానికి ఆత్మ గౌరవ నిలయాలుగా మార్చి దాదాపు ప్రతి ఇంటికి ఇవాల మరుగుదొడ్లు నిర్మించి 98% ఇవాల ఈ 5 సంవత్సరాల్లో ఇవాల మహిళల ఆత్మ గౌరవం నిలబెట్టినటువంటి ప్రభుత్వము ఈ చౌకీదార్ ప్రభుత్వం అని చెప్పి ఈ సందర్భంగా నేను తెలియజేస్తా ఉన్నాను।
2014 से पहले मेरी गरीब माताएं बहनें कुएं में जीवन बिताने के लिए मजबूर थी। आज 7 करोड़ से अधिक गरीब माताओं को मुफ्त एलपीजी गैस कनेक्शन दिया जा चुका है, जिसमें 9 लाख से अधिक कनेक्शन ये हमारे तेलंगाना में दिए गए हैं। मित्रा 2014 पूर्वमु मन आड़पड़चलु मन ओक महिलालु तल्लुलु कट्टेल पोई बोग्गु पोई द्वारा ఆ మసిబారినటువంటి వంటింట్లో ఏ రకమైన జీవితాన్ని గడిపారో మనమందరం కూడా కళ్ళారా చూశాం. కానీ ఇవాళ మేము వచ్చిన తర్వాత ఉచితంగా ఉజ్వల గ్యాస్ పథకాన్ని ప్రవేశపెట్టి ఈ 5 సంవత్సరాల్లోనే 7 కోట్ల మందికి ఉచితంగా గ్యాస్ ఇచ్చినటువంటి చరిత్ర అయితే తెలంగాణలో మొన్నటి వరకు 2 నెలల ముందు వరకు 9 లక్షల మందికి నేరుగా ఉచితంగా గ్యాస్ పథకాన్ని ఇచ్చినటువంటి చరిత్ర ఈ చౌకీదార్ ప్రభుత్వం అనేది. आप जानते हैं हमारे देश में आरक्षण के नाम पर जाति से जाति को लड़ाने का पाप होता था, वोट बैंक की राजनीति होती थी और देश के सवर्ण गरीबों की उपेक्षा होती थी, कोई उनको सुनने को तैयार नहीं था। हमारी सरकार ने कहीं पर भी जातिवाद का जहर फैलाए बिना, किसी के हक को छीने बिना, किसी को भी जो मिलता है वो लिए बिना हमने एक ऐतिहासिक काम किया। मित्रलारा मनमंदर चूस्ता उन्नामु स्वातंत्र्यं वच्चिनप्पटि कूडा सामाजिक विवक्ष पेर मीद कोनसागुतुन्न रिजर्वेशन्लु इंत सेपु कूडा कुलं पेर मीद చిచ్చుబెట్టి రాజకీయాలు చేసి ఓట్లు దండుకున్నారు తప్పితే ఎక్కడ కూడా సామాజిక న్యాయం కోసం వాడు పాటుపడలేదు. 2 కులాల మీద తగుబెట్టి తమాషా చూశారు. కానీ ఈరోజు మేము ఏ రకంగా సామాజిక వివక్ష మాత్రమే కాదు, ఈ సమాజంలో 70 సంవత్సరాల స్వాతంత్రంలో ఆర్థిక వివక్ష కొనసాగుతున్నది. ఆర్థిక వివక్ష వల్ల కూడా పేదవాళ్లకు న్యాయం జరగలేదు. అందుకనే ఒక చరిత్రాత్మకమైనటువంటి నిర్ణయాన్ని ఈరోజు పేదరికంలో ఉండేవాడి కులం లేదు మతం లేదు ఈ దేశంలో సమాజంలోని పేదవాళ్ళందరూ కూడా 10% అగ్రవాళ్ళలో ఉండే పేదవాళ్ళు కానివ్వండి ఏ మతమైనా కానివ్వండి వాళ్ళకి 10% రిజర్వేషన్ చరిత్ర ఘనత ఈ ప్రభుత్వానిది అని చెప్పి కూడా గర్వంగా నేను మీ అందరికి తెలియజేస్తా ఉన్నాను. సామాన్య వర్గ కే గరీబ్ కో భీ సమాన్ అవసర్ మిలే ఇస్కే లియే పెహలీ బార్ సామాన్య వర్గ కే లియే चौकीदार है और दूसरी तरफ वंशवाद और भ्रष्टाचार की बोलबाला है। मुझे विश्वास है कि 11 अप्रैल को आप कमल के फूल के सामने का बटन दबाकर इस चौकीदार को, हमारे इन तमाम चौकीदारों को आशीर्वाद देंगे। मित्रलारा మీ అందరి కూడా తెలంగాణ ప్రజలను ప్రార్థిస్తా ఉన్నాను. మీరు ఆలోచన చేయండి, ఒకవైపు మేము దందార్ అదే రకంగా చౌకీదార్ అంటే దమ్మున్నటువంటి కాపలదారుగా ఈ దేశానికి దేశ ప్రజలకు మేము కల్పిస్తున్న న్యాయాన్ని ఒకవైపు ఉంటే, మరోవైపు వంశపారపర్య రాజకీయాలు, రెండోవైపు అవినీతి కుంభకోణాలు. కాబట్టి ఎటువైపు ఉంటారో తెలంగాణ ప్రజలు తెలుసుకోండి. ఈరోజు చౌకీదారుగా నేను ఈ దేశం కోసం సేవలు ఈ వేదిక ముందున్న చౌకీదారులందరూ కూడా మీరు మన బలోపేతం చేయడానికి April 11వ తేదీన జరిగే ఎన్నికల్లో కమలం పువ్వు గుర్తు మీద మీరు ఓటు వేసి
देश उद्धरण कोसम पाटपड़ी चौकीदार बलोपेतम चाहिए प्रार्थिस्ता उन्ना। ऐसी गर्मी में भी इतनी बड़ी तादाद में आप हम सबको आशीर्वाद देने के लिए आए, आपने अपना स्नेह हमें दिया, इसके लिए मैं हृदय पूर्वक हमारे सभी साथियों की तरफ से आपका धन्यवाद करता हूं, आपका अभिनंदन करता हूं। मित्रा इंत एंड मंडु टेंडलो मध्यान समय में इंत भारी संख्य वी प्रेम स्नेहा अच्छी आशीर्वदी मेम अंदा उमानी आत्म विश्वासा अंदर आशीर्वद हृदयपूर्वक धन्यवाद तेता उन्ना। एक नारा बुलवाता हूं, बोलेंगे एक नारा बोलेंगे, मैं भी चौकीदार हूं, मैं भी चौकीदार हूं, मैं भी चौकीदार हूं। बहुत बहुत धन्यवाद धन्यवाद।